어머님이 뭐라 예. 했냐면 신랑이 내가 고는 걸 녹음한다 그래. 그러니까 서로 이제 예. 그런 단계까지 가면 그 불신 안 되십니다. 불편하죠. 자, 코골이, 수면 무호흡 요렇게 여러분들이 그냥 흘러가는 남들도 다 하니까 대수롭지 않다. 그러시면 안 되세요. 왜냐하면 원인을 찾아서 적극적인 치료를 해야 되는 질환이라는 걸 저희가 먼저 말씀을 드리니까 네. 남들 다 고는데 라고 무시하지 마시고요. 이 방송을 보시고 네. 안 그래도 주변에서 요즘 코골이 때문에 걱정이 많아. 자, 그러신 분들에게 오늘 이 방송은 정말 포인트예요. 포인트예요. 왜냐하면 자 보십시오. 코골이 증상 있으시잖아요. 있죠. 남편도 있고 나도 있고 거의 대부분 있으시죠. 이 완화 및 경감에 도움을 드립니다. 그리고 더 무서운 건 이거잖아요. 폐쇄성 수면 무호흡. 이거는 몰랐지만 코골이가 악화가 되고 자는 도중에 내가 숨을 쉬는지 안 쉬는지 모르잖아요. 그렇죠. 이 수면 무호흡 증상이 더 위험한 거예요. 그러니까 코골이라는 건 사실 왜 반복적인 거잖아요. 그냥 했다 안 했다 고았다 말았다. 근데 이 수면 무호흡이라는 건 사실 우리 끔찍한 게 뭐냐면 뇌로도 산소가 안 갈 수 있어요. 그럴 수 있죠. 그럴 수 있죠. 1시간 안에 뇌로 안 가는 게 한 5번만 이것만 넘어가면 공식적으로 이야기하기를 폐쇄성 수면 무호흡의 증상이라 보셔야 돼요. 자, 근데 코는 도대체 누가 골아요? 내 코가 골아요? 아니에요. 자, 코를 누가 고냐면 사실 여러분 서 있을 땐 코 안 골아요. 그렇죠. 낮잠 그냥 약하게 잘 때는 안 골아요. 왜냐면 긴장을 하기 때문에. 근데 왜 누웠을 때 코를 골게 되냐면 이렇게 근육도 처지게 되고요. 누워있으면 혀뿌리가 이렇게 밑으로 내려가면서 쳐져요. 숨구멍이라고 하는 이 기도를 막아요. 그러면서 이 떨림이 올 때는 고리를 하게 되는 거고요. 근데 이때는 좁아졌으니까 코를 골았어요. 자, 그런데 더 우리가 걱정되는 건 뭐냐면 폐쇄성의 수면 무호흡으로 가게 되면 지금 뇌로 공기가 산소가 안 가요. 막히는 거죠. 잠시 잠깐만 안 가요. 그리고 심장으로도 여러분 원활하지 않아요. 숨을 계속 코로도 쉬어야 되는데 입을 막 벌리고 자요. 이런 현상들이 자면서 1시간 안에 5번만 늘어나도 이게 계속 빈번해지게 되면 건강에 문제로 이어지기 때문에 자, 코골이 우습게 보면 안 된다. 뇌로 안 가게 되면 혈압이 올라가요. 심부전, 부정맥, 우리 혈관계 문제, 뇌 문제가 오기 시작하게 되고요. 심지어 발기부전도, 동맥경화도, 심정지도. 왜냐하면 사람은 숨을 쉬어야 되거든요. 제일 중요하죠. 근데 자면서 짧게는 뭐 10초가 되지만 길게 안 고신 분들은 어머, 1분 가까이 40초도 넘어가더라고요. 큰일 나요, 그러면. 지금부터 준비하셔야 됩니다. 그래서 이 코어덴트 같은 경우는 주무시기 전에 이렇게 해서 가볍게 그냥 입안에 넣어주시면 되는데. 그렇죠. 넣기만 했는데 지금 못 골죠. 골고 싶어도 못 고는 이유가 뭐냐면 우리가 자면서는요. 이 턱으로 내려가면서 왜 혀끝, 이 인두라고 하는 부분이 기도를 막아버리거든요. 근데 이 코어덴트가 하는 역할이 뭐냐면 주무실 때 여러분 하악을 당겨놔요. 앞으로 밀어내기 때문에 그래서 요렇게 나중에 주무실 때 끼우기만 하면 이 닫혀져 있고 좁아져 있던 기도를 이렇게 올려준다는 거. 내려가 있던 거를 이 주무시기 전에 바로 끼우기만 하면 된다는 거예요. 산소가 통하게. 그러면 공기가 지나가기 때문에 기도가 확보가 돼서 물고만 주무시면 돼요. 이렇게 착용을 하시게 되면 약간 처음에는 이물감이 있죠. 안 하던 걸 물었으니까. 근데 계속해서 여러분들이 쓰시게 되면 이제 여기 적응이 되세요. 다시 한번 보여드릴게요. 이렇게 늘어져 있는 거를 이 코어덴트를 주무시기 전에 이렇게 자꾸 끼워주시면 혀뿌리가 올라오는 거 보이죠? 큰 힘 안 들이시고요. 처음에는 없던 게 하나 들어갔으니까 뭔가 느껴지겠지만 이 모양을 다 떠놓으면 내 치아에 딱 떨어지기 때문에 힘 주고 이를 악 물지 않아도 점점 편해져요. 저는 자석인 줄 알아서 들어가면 얘가 딱 맞기 때문에 근데 놀라운 게 뭐냐면 저희가 그냥 한 개 단계로만 된 게 아니라 모습은 마우스피스처럼 생겼다고 하고 모습은 비슷할 수 있습니다만 다른 제품이에요. 달라요. 특허 기술로 내가 고는 단계가 1단계부터 6단계까지 조절하실 수 있어요. 나는 이제 막 골기 시작했는데 갑자기 6단계로 화학을 이만큼 당겨놓으면 못 살아요. 저희가 단계별로 조절이 가능하고 구강 구조에 맞게 수면 무호흡 정도에 따라서 쓰실 수 있도록 준비가 되어 있는데